เอฟซีหลายคนอึ้ง นี่คือธุรกิจครอบครัวของน้องปรารถนา ศิลปินบ้านศรีวิไล บ่คิดบ่ฝันว่าจะเป็นเจ้าของโฮงกลั่นเหล้าขาว อยู่ที่ฝั่งคำม่วน ลักษณะแบบนี้อยู่ในไทยบ่มีให้เห็นแล้ว เพราะว่ามันผิดกฎหมาย ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อช่วงสายๆ บ่ายๆ หายกันไปเมิดเซ้า ซั่วจะได้มาเฮ็ดคลิปทำข่าวให้กับเอฟซีแฟนคลับ ให้กับท่านผู้ชม มันบ่แม่นของง่ายเลยได้ท่านผู้ชมเอ้ยเนาะ เพราะว่ามีภารกิจ พ่อแม่มาโฮงหมอ เฮาก็เลยต้องได้ไปเบิ่งไปแยงเพิ่น เวลาสิเฮ็ดคลิปทำข่าวก็บ่มีท่านผู้ชมเอ้ย มีเวลาว่างๆ หน่อยหนึ่งก็ฮีบแล่นมาเฮ็ดคลิปทำข่าวซะเนาะ เรื่องราวที่มันเกิดขึ้นก็มีหลายสิ่งหลายอย่าง มื้อวานนี้พากันออกจากบ้านนาฮีมาก็มาเต้าโฮมกันอยู่ที่บ้านน้องปรารถนา ทางครอบครัวน้องปรารถนาก็หาข้าวหาน้ำมาให้กินคือเก่าเนาะ แล้วจุดที่สำคัญก็คือเช้าของมื้อนี้ มื้อวานนี้นี่เขาเจ้าน่าจะเตรียมอุปกรณ์ เตรียมข้าว เตรียมแป้งเนาะ แป้งข้าวเหนียวนี่แหละ หรือว่าแป้งข้าวเจ้า ท่านผู้ชม ที่ว่าเขาเจ้ามาเฮ็ดเป็นกลั่นเหล้าขาวนะ เป็นโฮงกลั่นเหล้าขาวคักแน่ได้ มีทั้งหมดคือสามเตาบ่ ประมาณสองสามเตา เป็นโฮงกลั่นเนาะ มีหลังคา มีการก่อกำแพงอ้อมฮอบอย่างดี เฮ็ดเป็นกิจจลักษณะ เป็นธุรกิจอย่างคักแน่ อยู่ทางลาวนี่บ่ผิดกฎหมายท่านผู้ชม บ้านใดเฮือนใดที่จะมีงานบุญศีลกินทานอยู่ทางบ้านนอกคอกนา ก็มันได้เกียมไว้แหละ ยกตัวอย่างว่าอีก 3 เดือนเด้อ ข้อยจะมีงานอยู่เฮือนข้อย ก็เกียมหมักแป้งไว้โลด หรือว่าปีหน้าข้อยจะมีงานเด้อ ก็ไปเลาะซื้อแป้งหัวเชื้อมาไว้โลด มาหมักมาหยังไว้ แล้วก็ฮอดเวลามาก่อนสิฮอดสองสามมื้อก็ต้มเหล้าได้บ่นี่ ต้มเหล้า กลั่นเหล้าออกมา ตอนข้อยยังน้อยๆ ข้อยก็ได้ไปเฮ็ดซ่วยแม่ ตื่นแต่ 4 โมงเช้า ดังฟืนดังไฟ ต้มเหล้า กลั่นเหล้าแหมท่านผู้ชมเอ้ย ปัจจุบันนี้เมืองไทยบ่เห็นแล้ว ส่ำกับว่าย้อนยุคไป 50 ปีเนาะ ย้อนยุคไป 50 ปีอีหลี ตาวังยายลุน โอ้ อ้ายเคก็ตอนยังน้อยๆ ข้อยก็ได้เฮ็ดอยู่ได้ ว่าซั่นเด้ ก็คือกันล่ะ ประเพณีอีสาน ประเพณีลาว มันเป็นอันเดียวกันเด้ แต่ว่าปัจจุบันนี้ทางฝั่งไทยมันกลายเป็นของผิดกฎหมายไปแล้วท่านผู้ชมเอ้ย ประชาชนตาดำๆ นี่เฮ็ดบ่ได้แล้ว ผิดกฎหมาย แต่ว่าบัดโฮงจักรโฮงงานใหญ่ๆ เฮ็ดได้ เอาไปเอามาก็จักแม่นแนวใด มันเอื้อเฟื้อเผื่อแผ่ เอื้อเฟื้อให้กับนายทุนก็บ่ฮู้เด้ ทางฝั่งลาวนี่ก็ เจ้ามีความสามารถเฮ็ด เจ้าก็เฮ็ดไปโลด เสี่ยวไปโลด มันเป็นของพื้นบ้าน ความสามารถของคนบ้านนอก ชุมชนเนี่ย มันก็เป็นกระจายรายได้ให้เขา ดีกว่าจะไปเปิดให้โฮงจักรโฮงงานใหญ่ๆ เขาเฮ็ด แล้วบ่ให้ประชาชนเฮ็ด ประชาชนก็บ่มีสินค้าที่จะไปขาย บางครอบครัวนี่บ่มีอีหลีเด้ ช่องทางหาเงิน คันกรณีว่าได้ต้มเหล้า ได้กลั่นเหล้า พอได้ขาย พอได้เงินได้คำเด้ท่านผู้ชมเนาะ แนวคิดของการคุ้มครองของแต่ละประเทศก็ต่างกัน เอ้า บ่เว้าหลายยายห่าง อยากให้ทุกคนไปชมคลิปนี้นำกัน ไปทัศนศึกษาโฮงกลั่นเหล้าขาว ครอบครัวน้องปรารถนา ภาพบรรยากาศจะเป็นแนวใดนั้น ให้ทุกคนไปชมคลิปนี้พร้อมๆ กัน แล้วพวกเจ้าจะโอ้โห บางคนนี่เห็นก็น้ำตาไหล คิดเห็นตอนยังน้อยๆ เคยเฮ็ดนำพ่อนำแม่ มาปัจจุบันนี้จับต้องบ่ได้แล้ว ซอกเบิ่งบ่เห็นอยู่ในประเทศไทย ไผอยากเห็นก็มาชมได้อยู่ที่บ้านน้องปรารถนาเด้อ ชมคลิปนี้แล้วจั่งมาว่ากันช่วงต่อไป เริ่มแล้วครับพี่น้องครับ ต้มเหล้าในตำนาน โฮงต้มในตำนานครับ ศึกษาดูงานวิธีการกลั่นเหล้าต้มเหล้า คือเขาจะหมักข้าวใน 3 มื้อ ดูนะ ดูสื่อมวลชนค่ะ อ๋อ สื่อมวลชนอยู่นี่ทั้งมาหลายครับแท้ มาศึกษาดูงาน อยู่นี่ครับ ศึกษาดูงานบ่เนี่ย เอา โอเค ปล่อยไว้นี่ดู เอากุญแจรถเด้อ ผมอยู่นี่ดอก ผมมีนั่งเฝ้านี่ นั่งเฝ้า ย่อยปักปัก เคยเห็นเนาะ บ้านเฮาบ่มีเนาะ บ้านเฮาบ่เคย นี่ก็ขี้เหล้าเลย นี่ไงกำลังต้มแล้ว หอมหอม มันเย็นแล้วก็ลงนี่ เบิ่งวิธีการทำ วิธีผลิตเหล้า เอาแค่ไอมันเหรอ ไอมันจะเป็นน้ำเหล้า ไอจะเป็นเหล้า ตะกี้ผมเห็นมันต้ม มันยัง อันนี้นี่ ซิมได้บ่ ซิมได้บ่ ซิมได้นะ ต้มข้าวเดียวนึงก็ได้หลายแท้ น้ำนี่บ่ถ่ายให้มันเป็นน้ำ อันนี้ให้มันเย็นแล้วออกหน่อย อ๋อ ออกนี่ ถังเลยบ่ทันใจ อ๋อ นี่ล่ะมาตวงกินอยู่นี่แหละ แม่น มาตวงเอาปากตวงเลยสิพี่ เอาใบตองมาตวงบัด คือเขาจะหมักข้าวนี่ 3 มื้อ ดูนะ ดูสื่อมวลชนค่ะ ดูสื่อมวลชน สื่อมวลชนอยู่ข้างหลังครับ มาต้มแล้วนะคะ เราออกมัน ต้ม มันก็นะ อย่าหลีก ต้มมันก็จะเป็น มาขวาง เออ อย่ามาขวางทางคนสิดังเนาะ คือสิบ่มักปานใดเนาะ บ่มีไผมักปานใดดอก พากันมายืนเฝ้าต้มเหล้าอยู่ โอ้ ทีมงานสื่อมวลชน มันเป็นจั่งใด๋กว่าเดี๋ยวนี้ หือหลอย มันเป็นหยังคือมักเบียดมักสีคนแท้ ฮะ ฮะ สิพี่เป็นอะไรนะ เป็นคนเหรอ เป็นกระเทยรักสองใจเดียว โอ้ย โอเคคะ น้องเป็นกระเทยมีใจเดียวให้ฟัง ฉันเป็นกระเทยรักใครไม่เคย นอกใจสิพี่ ก่อน เอ้ย อ่ะ เห็นกันแล้วหรือยังทุกคนเนาะ เออ ซึ่งเป็นสิ่งที่ควรแก่อนุรักษ์ส่งเสริมเอาไว้นะ สิ่งที่บ้านอื่นเมืองอื่นบ่ให้เฮ็ดแล้วเนาะ แต่ว่าเฮารักษาไว้ ต่อนี้ไปแฮ่งเจริญ คนยิ่งจะย้อนกลับคืนมาเบิ่งอดีต ถ้าว่าน้องปรารถนาสามารถรักษาเอาไว้ได้ก็ถือว่าดี อยู่ในลาวนี่มีหลายบ่ มีหลายอยู่แถวชนบท แต่ว่าจะเฮ็ดเป็นกิจลักษณะนี่ อาทิตย์หนึ่งต้มเทื่อหนึ่ง กันเทื่อหนึ่งนี่ มันมีน้อย ขนาดอยู่หลวงพระบางนี่ ก็ยังเหลือแต่หมู่บ้านเดียว เป็นหมู่บ้านท่องเที่ยว ชื่อว่าหมู่บ้านซางไห ซางไหเด้อ ซางปั้นหม้อหล่อไห เขาเจ้าต้ม เฮ็ดโฮงกันเกือบทุกหลังคาเฮือน มีต่ำแพนแพ แล้วก็กันเหล้าขาว ซึ่งเป็นหมู่บ้านท่องเที่ยว ญี่ปุ่นมาลงทุนให้ แปลงพื้นล่างโครงฐาน เฮ็ดถนนหนทาง แต่ละฮอมแต่ละซอยในหมู่บ้าน รักษาอนุรักษ์ และเป็นบ่อนเดียวอยู่ในหลวงพระบางที่ผลิตเหล้าขาวและผลิตเหล้าบองยา เหล้าดอง เหล้าดอง ดองขี้เข็บ ดองแมงเงา แมงงอด หรือว่าแมงป่อง ดองงู ดองหยังต่างๆ แม่นออกจากบ้านซางไห ทางไปถ้ำติ่ง อยู่ที่น้ำของระหว่างน้ำอูบรรจบกัน เป็นแหล่งท่องเที่ยว แขกที่ไปเที่ยวหลวงพระบางก็จะได้ไปเที่ยว ณ ที่นี่แหละท่านผู้ชม เออ จีนสร้างชาตินี่ กะมีเกี่ยวกับเรื่องเหล้าเรื่องหยังมาเกี่ยวข้องนำ เหล้าขาวจีนเห็นบ่ล่ะ เขาเจ้าก็ปล่อยให้ประชาชนเฮ็ดคือกันจีนนะ มีทั้งโฮงงานใหญ่ มีทั้งชุมชนเฮ็ด เพราะว่าเหล้าขาวสมัยก่อนมันเกิดมาจากหยัง เกิดมาจากภูมิปัญญาของชุมชนของชาวบ้านนี่แหละ ทุกมื้อนี้บางประเทศคือลบล้างบ่ให้ชาวบ้านเฮ็ด แต่กลับให้โฮงจักรโฮงงานเป็นผู้เฮ็ด เป็นผู้ผลิต มันก็มาย้อนแยกกันท่านผู้ชมเอ้ย แต่ยังโชคดีอยู่ที่ฝั่งลาวเขาเจ้ายังบ่จำกัด ยังให้เฮ็ดอยู่ท่านผู้ชม อันนี้คือภาพบรรยากาศที่หาเบิ่งอยู่ในประเทศไทยนี่ข้อยว่าบ่มีแล้วบ่ เพราะมันเป็นเรื่องผิดกฎหมาย คันผู้ใดลักกันเหล้าเอง ต้มเหล้าเอง แล้วมันถือว่าเห็นตามฟังข่าวเห็นข่าวถือผิดกฎหมายเด้เนาะ เออเนาะ เป็นตาอนุรักษ์ไว้เด้อทุกคนเด้อ อันนี้คือคลิปคร่าวๆ ธุรกิจครอบครัวของน้องปรารถนา ถือว่าบ่ธรรมดา อนาคตเฮ็ดจากน้อยไปหาใหญ่ คันถ้ามีต้นทุนก็เฮ็ดตื่ม จากสามหม้อต้มเป็นสี่หม้อต้ม เป็น 10 หม้อต้ม ห่วย มันก็ถือว่าคักอยู่ได๋ท่านผู้ชม เอ้า สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ สบายดี